ซอสเกไฟบาริกาของวันนี้มีที่ต้องได้เช่นซีนิมิดากันในเช่นซีนิมิดาสังหารมากันในต้องได้เจอมาที่เชจาบาร์เลยซอสเกไฟบาริโกอาชาเลบานเนนังแอนดอมยาบยามาดูยาดบาร์เลยซอสเกไฟบาริกาเด็กข้ากันเองสวยกันเองสิ่งกูเซชมิลลิกรัมกันเองคุณเซนเนมิลลิกรัมที่ท้องในวีเราจะยิ่งมาจีดีอากูเตะเด็กโบงามิลลิกรัมเมลูราสุรอมาดูเด็กสาวใกล้แค่มีกันเองเอาพี่สิ่งกูเซฟพี่โบปีบาปงเนี่ยเชลยามันไม่เทมาอูซอสเกย์ไปบาร์ดีใกล้ดักขยายเองตัวจอดูงานนี้ตัวอยู่สมุทรพิเศษบาร์เลยซอสเกย์ไปบาร์เอเซดีเรมาฮิมาเมซ์เมลินาฮิโมไดเซฮิมาดูริอาเนอบิสตาเซโดบาวินาจังเซนีบีตาดีจีเนียแพงอายังอากบาร์เลชินีโรมาตัวยาลีอ๋อซอสเกย์ไปบาร์กูชาบีใกล้ขยายลุยาบาร์เลยแบรนด์เครดิตกรอบยามาคอวอส่วนใหญ่แนนโอจาสบีดูตีนยาบาร์เลยเมย์ยองเนอวายองเซตาร์เลยยองดีตาดูมีอาบีชาแบรนด์เครดิตมิวเนวุนิการอแม่เนี่ยนุ่นยาวชีตโลผิวเนี่ยวายองเลยชีตเกตโตแม่เนี่ยนุ่นยาวนี่ว่าชีบาร์เลยแบรนด์เครดิตก็เชียร์ลีย์ทูพอยทูไฟมีดาคนนั้นเป็นอะไรมาที่จีทวานายาตัวเลยมาบีก็เป็นเหมือนเงินหน่อยจารุการ์โอวันพอยท์มีดางาเป็นสัตว์ละมาที่ตาจีทวานายาบาร์เลยแบรนด์เครดิตก็อิมาเดนเชียร์จีจารุนี่ไปสู่สาขาทวารีดามชีเวงานนี้เลยชีจาบียาไปมาดาทวามีอะไรโมดีก็ดูยาเดดาร์โอยาเชนี่มาพี่บาร์เลยแบรนด์เครย์เซทมาเอ็ดดี้ฟิฟตี้เนี่ยนิวโรดาวินบาวินาจังใกล้ขยายเองจังก็คู่บาร์เจสซี่เจดบีมาแดงขันได้ยังคัซิมาบ้าแบรนด์เครย์ดีก้าจะข้าใกล้เองไซโก้20มิลลิกรัมอันนี้140มิลลิกรัมที่ทงในบีที่เขาในใกล้เองเป็นมิลลิกรัมประมาณนั้นในตีในเนื้อส่วนมาตีอาดีอาพิโลใกล้ขยายมีแก่ยังเอาแต่ตีมาเราใช้มาบุยาบ้าบุมีเนื้อเช่าเดือดมาบ้าคิงคู่บาร์ดีก้าพี่เอาเนี่ยไม่เอาวายเอาเนี่ยไม่เอาเสียใจสิจ้าบีมีมาแดงก็มาเราตัวจีมวยเขาสูบีลูดีมีอะไรคิงคูบาริกานักกองวันเนี่ยมีที่ 5.5 เมตรสกูบินนั่นละมาที่จีชานายจ้าบาร์เลยอธิริกาแดงกิโลนั่นสันนับปองที่เลเจนชีตาจ้าบีมาริกาโร 5 กิโลสัตว์ปองที่ลีดาจ้าบาร์เลยอาชาได้จะคุยนั่งเงี้ยนี่ว่าอารมณ์มาดูชี้อะไรบีไอเดียนั่งเงี้ยมาโรมีอารมณ์ดูชี้อะไรบ้าคิงคูบาริกาใส่ดีเลยมาใส่ตัวเต้าเส้นเนี่ยยูโรเต้าเส้นบาวมีถ้าข้ากันยังลูดิอาโก้สังหารเนี่ยดึงตีสิกาสินักกองวัวตั้งนายจอยเนี่ยตีสิไหนมาเลยအစိကဦးနှောရဲ့ဘဝအယုံကြောစနစ်ကိုဓာတ်ရိုက်ထိခိုက်စေပြီးတခြားကရင်တော့15မိနစ်ပဲအချိန်ရတာတခြားကရင်3-4ချက်ဆိုတော့အင်မတန်ကြောက်စရာကောင်းပါလေအစိပြင်းထန်လာတာနဲ့အမျှနှလုံးသွေးကြောတွေပြတ်ထွက်ကုန်ပြီးအသက်ရှူလမ်းကြောင်းမှာထိခိုက်စေကမတင်မာတော့စိတ်မပူရပါဘူးမတင်ချင်သေးတဲ့လူတွေအတွက်ကတော့ကုသဖို့မိနစ်30အချိန်ရပါတယ်ဒီမွေကိုတော့ဘွန်စလန်လို့အမည်သတ်မှတ်ကြပါတယ်အရှင်လျာက100စင်တီမီတာကနေ160စင်တီမီတာ3-3လက်မကနေ5-2လက်မထိအရှိရှိတတ်ကြပါတယ်အချို့ဘွန်စလန်တွေဆိုရင် 183 စင်တီမီတာ 6 ဝေကျော်အထိရှည်လျားကြပါတယ်။မျိုးလုံးတွေကအထူးထူးခြားခြားကြီးမားပြီးဥကောင်းကဥပုံစံတန်းရှိပါတယ်။အများအပြားအထီးတွေကအနက်ရောင်တို့မဟုတ်အစိမ်းရောင်ရှိပေမဲ့အမားတွေကတော့အညိုရောင်တစ်မျိုးတည်းသာရှိတတ်ကြပါတယ်။အလေးချိန်က 175 gram ကနေ 510 gram ထိလေးပြီးအကြမ်းများအပြင်တင်းတက်တမ12ပေါင်လေးပါတယ်။ဘွန်စလန်တွေကိုတွေ့ချင်းရင်အာဖရိကတိုက်ရဲ့အောက်ပိုင်းဒေသတွေကိုသွားမှာဖြစ်ပြီးအခြားနိုင်ငံမှာတော့တွေ့ရှိရခဲ့ပါတယ်။ကုန်းမြင့်လွင်မြင့်တွေတည်တော်ထူထပ်တဲ့နေရာတွေနဲ့မြင်းနေပိုင်းဒေသမြန်ကင်းမြင့်တွေမှာအမဲလိုက်ကျဆားတတ်ကြပါတယ်။ဘွန်စလန်တွေကတစ်ခါဥယင်30အထိဥတက်လေးရှိပြီးတားပေါက်တဲ့ကာလကတော့3လအထိကြာမြင့်တတ်ပါတယ်။အကောင်ပေါက်လေးတွေကအရှေ့လျာ20စင်တီမီတာ9.6လက်မအထိရှိပြီးအစိမ့်ဆိုတာမရှိသေးကြပါဘူး။အရှေ့လျာ45စင်တီမီတာ18လက်မဝန်းကျင်ရောက်တဲ့အရွယ်မှာတော့အင်မတန်ပြင်းတဲ့အစိမ့်တွေရှိလာကြပါပြီ။ဘွန်စလန်တွေကတောကြွတ်တွေတောငှက်တွေတောဖားတွေကိုအဓိကခါတောက်တတ်ပြီးတောငှက်တွေကိုပါအမဲလိုက်တတ်ပါသေးတယ်။ဘွန်စလန်တွေရဲ့ဗဇက်ကြွတ်သားတွေကတားကောင်းတွေကိုဟတ်တဲ့အချိန်ကြရင်190ဒီဂရီအထိချဲဟနိုင်ပါတယ်။အဓိကအစိတ်ဖြစ်တဲ့ဟိုမိုတောင်စင်ကိုတုံးပြီးကိုက်ခံရတဲ့လူနဲ့တက်တော်ရရဲ့ခန္ဓာကိုယ်အတွင်းနဲ့အပြင်ကိုအစိတ်တွေပြန့်ကတွေးရုပ်စီးထွက်မှုတွေဖြစ်စေတယ်လို့အုံနှောင်းတဲ့ကြွတ်သားတ िश ူးများတွေကိုလည်းတွေးရုပ်စေတတ်ပါတယ်။တခါတလေအစိမ့်လက္ခဏာကအကိုက်ခံရပြီးနိုင်ရတော်ကြတဲ့အထိမပြတ်တတ်တာကြောင့်ဆေးမကုလိုက်ရပဲတေဆုံးသွားတဲ့လူတွေလည်းရှိနိုင်တော့ပါတယ်။ဘွန်စလန်တကောင်ကအစိမ့် 1.6 မီလီဂရမ်ကနေ 8 မီလီဂရမ်ထိထုတ်ကကိုက်နိုင်ပြီးယောက်ျားသားတယောက်ကိုသေစေနိုင်ဖို့အစိမ့် 2 မီလီဂရမ်ပဲလိုတာကြောင့်တခါကိုက်ခံရတာနဲ့ဆေးမီတောင်အသက်ရှင်ဖို့ခွင့်မသာတော့ပါဘူး။ကိုက်ကစနိတ်တွေကဩစတြေးလျတောင်ပိုင်းဒေသနဲ့ကန်ယိုဒန်ကျွန်းဒေသတွေမှာတွေ့များသောအစိမ့်ပြင်းမွေမျိုးစားဖြစ်ပါတယ်။အယောင်ကအနက်နဲ့ဝါယောင်များပြီးလူအများစုကမြင်တာနဲ့တိုင်ဂါစနိတ်မှန်တန်တီးတတ်ကြပါတယ်။ပြန်ပြအရှေ့လျာမှာ 0.9 မီတာ 2.12 လက်မအထိရှိပြီးအကောင်ကြီးတဲ့တိုက်ကားစနိတ်တွေဆိုရင် 1.2 မီတာ 3.12 လက်မအထိရှိတတ်ကြပါတယ်။တခါမျိုးပွားရင်အကောင်ကြီး20အနေ30အထိပေါက်ပွားတတ်ကြပါတယ်။တိုက်ကားစနိတ်ရဲ့အစိတ်ကပြင်းထန်ပြီးအာယုံကြောကိုတွေးခဲစေတဲ့ hemolysin နဲ့ myotoxin တွေပါရှိပါတယ်။တခါကရင်အဆွဲကနေအစိတ်ကို35 mg ကနေ65 mg အထိထုတ်လုပ်နိုင်ကြပါတယ်။
ยาวจ้าเดียวกูรอเซฟ3มิลลิกรัมเนี่ยเดินเดินในน้ำมูกไก่มีแรงเนี่ยคู่กับคู่พี่ที่ทุ่งรอเซฟ2กูขึ้นนั่งทุ่งรอเปล่าเหนียวมาบ้างแล้วมามาดีก็เฉลี่ย 2.5 มิลลิกรัมเป็นที่จีทวานายาบีแต่นายกูสักกิโลเมตรที่ตัวนายเราอุ้มยามาเลยแล้วมามาเซ็งนั่งเซ็งเนี่ยลูเดียวกูเดินในบีเซ็งจะคู่สีมาเซ็งนั่งกันในตรงใจที่ตัวเราท่านนายจ้าบ้อายุยาววีดาบลัมมาบาสอยสวยแต่ชาวมาเส้นเส้นที่ตัวเราท่านนายจ้าบ้อเลยอาศัยก็อายุย้อนเนี่ยจดตาลีกูใช้จะไปทานเลยแล้วมาเอราเดซีบีตัวชาบาราพิเศษบ้อเลยอาศัยก็เปียมีนั่งลงหัวสันตัวกันนั่งลงมาคนเอาเยอะตัวไหนเนี่ยที่มีน่าจังมีเนี่ยเส้นจอมากูตาเนี่ยนอนนั่งลงคนเอาเยอะตาของเราด่านิมาเลบินบลัมมาเว็บพี่นี่รอมาบ้าฟารีแลนซ์เด็กกูอเมริกาได้วันนี้มามีอาตุยาบีเปียมีอาพี่1.2 เมตรกันเนี่ย2.5 เมตรต้องเป็นคนละมากันเนี่ยเช่นเป็นคนละมาที่เชื่อใจที่ทราจ้าบาร์เลยฟารีแลนซ์เนี่ยสิ่งเด็กกูดูเรียกขนาดกูเลยก็ชิดมีอาติชูเด็กกูนายยังเปล่าตัวสีนั้นบีด้วยเครื่องกูพิบอสีเลยแต่ไม่รู้ป่าวันนั้นจะวิ่งหน้าตะคุรอขนาดยาระบาร์ไปฟารีแลนซ์เนี่ยเลี้ยงห่างส่วนเลยสุดโต่ง6กิโลที่เลี้ยงจ้าบาร์เลยคอสเตอร์ได้แบบนี้ก็ออสเตรเลียได้มาดูเรียกเชื่อใจสิ่งเด็กกูมีมิเรียงว่าเป็นเลยส่งเรียนสูบยาลาบีมีอยู่เนี่ยใกล้ขั้นยืนได้ด้วยบ้าเปล่าหลานนายมาเด้ออันเลี้ยงก็วันไปดูมีดาต้องไปกอลมาที่จีทวานายาบีจีต้องเอาเนื้อส่วนดูมีดาชอบไปชอบละมาที่จีทวานายาบาเด้ออสเตรเลียต้องมาดีตาดีมาด้วยมีอาบีอับบูไปกันอยู่ด้านนี้มาเมลัยจะสาจาบาเด้อาศัยเทมาแต่ก็ต้องเป็นบางวันมีใกล้ขยายยิ่งจนตามยากุบยาสีจีนชาวเกาหลีกันจีนเนี่ยด้วยกันจีนเนี่ยเป็นชาววันละขนาดมูเรกูบาพี่บอกเลยว่าเลยอายังด้วยส่งเดลาบีเอ็มแต่เซบีเนี่ยก็สเตอร์ไทบันเอกมีบีตาบีจาวะขมยาเอลันไทบันเอกยาดีอุรุบอมูดีบีอันนายเอาเมียเอาเนื้อเอาเนี่ยเซียงเนี่ยชิดจาวะเลยกางวันเนี่ยมีที่วันบ่ายมีดังอาเป้กุลมาที่จีทวานาบี 3.5 มิลลิเมตรกันเนี่ย 10.2 มิลลิเมตรที่เชื่อได้สวยเรกูปานสายหน้าจาวะเลยเอลันไทบันเอกออสเตรเลียเชื่อเลยว่าชีโมเนย์ชาดีตามามีอารมณ์ด้วยอัตโนมัติช่างในงานนี้มาเลยด้วยสิ่งเย็นลงว่าไม่ชีวาวเอลันไทบันเอกเสกายเอ็มแต่เป็นหน้าจาวจะหาใครรู้ทั่วลาเลยสิประมาณนี้เองแต่มาเลยอยากจะตัดที่อาจารย์นิบาติอย่างแต่ในเนื้อที่ลงล่องเปลี่ยนทำมาเลยเซบูเดียมชีราก้าดีเอลันไทบันเนี่ยฮะเวลาของดีเนี่ยอะไรมาจะซาโลลูเดนเนที่ด้วยได้เอ็มแต่เช้าบาร์เลยเอลันไทบันเนี่ยก้าจะหาอู้ยเราต้องในการที่ชาวเดจารีอุตจาบาร์เลยอุเรโกะมีอาพิ้งส่วนพิธาเรตริสันด้วยเนี่ยด้วยบ่าวนันนาดีมาอุตหาจาบาร์เลยเอลันไทบันเนี่ยก้าเซบีน้องมือมือเลยพิบิเมแต่ด้านอาพิ้งเซนเนกันเนี่ยสังหารเนี่ยจะไปแต่ชินในนาจอมดีเราเนี่ยไปส่งตาไลบาร์เลยครับเนี่ย